มาก หวาน โอ้โห เดี๋ยวป้อนครูดาก่อนพี่น้อง มากิน มากินซ้อม มาขอป้อนเถอะ มีแต่ตอนงามๆ เสือห้องใคร นี่ต้นหอมนี่สิ สวัสดีครับผมพี่น้อง สวัสดีปีใหม่ และก็สวัสดีปีเก่าต้อนรับปีใหม่ครับ ว่าผิด มาพี่น้อง วันนี้พาพี่น้องมากินซอยจุ๊เนาะ เดี๋ยวนะ แจ่วผมก็ปรุงเรียบร้อยแล้ว แต่ยังบ่คน หอมยังบ่ใส่ครับ แจ่วเพี้ยสูตรสดคือเก่าครับ กับเนื้อเสือฮ้องไห้งามๆ พี่น้อง อยู่ ส.งัวกี้คือเก่าครับ เพิ่นจัดให้ แล้วก็เนื้อสันใน แล้วก็ตับหย่อน 30 กีบ โอ้ งามแฮงครับ บอกเลยว่าสวรรค์ของเนื้อทั้งนั้นเลยครับ นี่แต่ละส่วนที่ได้มา มา เนี่ย ใส่หอมก่อนนะ คลิปนี้ขอโทษขออภัยผู้บ่กินดิบนะครับ ผมหิวข้าวแล้วพี่น้อง หอมป้อมด้วย 10 โมงกว่า ข้าวเช้า บู๊ งามแฮง ขออนุญาตคำปมๆ เดี๋ยว โอ้ย ไม่ไหวละ หิว มื้อนี้มากับครูดา มาก เอาใส่บักพริกบ่นี่ อันนี้เป็นเนื้อสันใน ใส่บักพริก ใส่อยู่ แต่ว่าบ่ใส่หลาย เอาพริกแกล้มออก ตับพี่น้อง งามแฮง มันเผ็ด มันแซ่บเลยอ่ะ ครับตัวนี้ มันเผ็ด มันบ่เผ็ด มันบ่แซ่บ คันกินมันเผ็ด จัง ใด๋ อ๋อ มันจะกินพริกผง แซ่บดีอ่ะ มันพลอย หวาน โอ้โห เดี๋ยวป้อนครูดาก่อนพี่น้อง มากิน มากินซ้อม มาขอป้อนเถอะ ตับหย่อน ว่าด้วยอีหยังก็ 30 กีบ แม่นบ่ เอาจังซี่เลยบ่ เอาจังซี่เลยเนาะ อัน หั่นแหน่ มันสิบ่หลมปาก มันจะตัวแก้มนะ นั่นแหละ จังซี่เลยบ่ ยิ้มจับหลายๆ มันสิเค็ม อ่ะ หอม เอาบักพริกก่อนดีกว่า เอา มีแต่ตอนงามๆ เสือห้องใคร คาว แซ่บ มันตาย่านเนาะ สาวนี่แม่ มันจะติดมันเส้นนี้สิยำแหละ บ่หยังครับ เลิกแล้ว ยำรส นี่ใช่ เอาทางหน้าใหม่ ๆ นี่ตัวนี้มันบ่หยาบเนาะ นี่บ่ แม่น เนื้อสันใน เบิดเอาไว้ซอยให้ เบิดแล้ว โอ้ อ่ะ ของพ่อ ปลากระหี เอาอย่าคำจับมา โอ๊ย เป็นยังไงล่ะ ไหนล่ะ เอาอื่นครับ เอาเห็น อื่นเลย บ่ ลองเบิ่ง บ่สันทัดตับ ตับอื่น สันทัดอยู่ เดี๋ยว ต้องอื่นอยู่ เอาซอยไว้เนาะ พ่อ เฮ็ดลาบบ่ ไว้เครื่องในเปล่า เครื่องในไหมพ่อไป อิ่มไป อิ่มแล้ว เรื่อง ไป ไปแล้ว เอาไว้พ่อสลาบกันพี่น้อง โอ้ ตับหยอนงามงาม เอา ฮะ หอมไปนำ เอา โอ๊ย ผักหอม ขนาดไหนก็ โอ้โห เสือร้องไห้อะ พ่อเอาเนื้อตัวนี้ไปลาบ พ่อมีตะเกียบมาแล้ว พ่อ น่ะ เอาเนื้อตัวนี้ไหมพ่อลาบไป บ่ ไปย่างไปบ้าง โอ้ย สุดเท่านั้น ความแซ่บ ความนัว เรื่องพี่น้องเบิ่ง ยังไงก็ฝากพี่น้องกดไลค์ กดแชร์ กดคอมเมนต์เป็นกำลังใจให้ไส้หลายด้วยครับพี่น้อง เดี๋ยวไปซุมพ่อก่อน เมื่อวานเนี่ยบ่ได้สูบปลา มื้อนี้ขอแก้มือใหม่ครับ สิออกไปสูบปลาครับ เจอกันคลิปหน้าครับ สวัสดีปีเก่าต้อนรับปีใหม่ สวัสดีครับผม